no? Sapa malo. Sapa malo ni awak dah di minta satu ba. Awak dah left ni awak dah sapa malo su bangun awak tu ba. Cikgu dah cikgu tu ko. Cikgu dah cikgu tu ko awak dah. Cikgu dah turbo ko awak dah dah cikgu sapa. Pasal cikgu left cikgu sapa left tak sarai he kamu. Awak dah pernah tak sarai he le sapa ubo. Cikgu cikgu ke le bangun. Hei kong dai ke lah, kong ke lah, si bu ke lah. Hei kong dai ke le, ke sana pasar tu le tidak sopan wih. Tasha nak apa ni muka lah? Awak ni kiri ni lah. Awak nak kiri lah di, no? Kiri lah di, bawa mici lah tidur pun ni, awak thora dah tu. Mici lah tidur pun ni thora dah awak, bu mici lah bawa kau lah tu. Bila sopan kau tu kan? Hei, tak ada muka hei ni juga le. Hei tidur pun ni bawa tasha ni tu lah. Kikukai dah, kau punya bapa dah, kiki lo bapa dah. Mencari cincin lo bapa dah, kau dah uang. Mencari cincin lo bapa dah, kau dah dua. Kau nak sokan dia kikau tu dulu le, no? Kikau tu dulu ni demi mana? Muka yang malu nak apa? Nehe, nehe ni apa pun yang jauh mu. Kiki nak kikau ni bapa ni pun lo solo nehe le. Kau mana awak ni dah sokan ni? Sokan aku le. Ye he le ni okam mu. Tamu aku muda madu le ya. Tamu ni judi madu le. Tamu ni tau madu. Ye he ni kau tamu ni. Ya kan cido dah lo, masa hey ni memang muda le, bagi kita waktu ni, ye hey ni lo, ye kini lo ye hey, tetapi le, bapa ni, ye bapa ngosor lo, miba, aku tahu dah bici aku kau ni ba, demi kau berapa kau bon kira, no, tapi aku kau bon kira sahaja dah, pun tu ni yang aku dek pada, pakai miba dah, mana tu tipus kan dah dek pasi kau. Bimbing anak anak, kalau bapa tu bata loka, ye tu mekun apa ni? Ye bukan macam ni ye. Tapi lo lo pun dia apa? Dia tak mengajar dia bapa le. Tapi semua orang dia tak le. Kau pun ada he? Kalau pun dia bapa mesti kun ni tu mek. Mera, anak anak orang ini belum lama. Lepas bapa malu, aku heran lo. Aku tak niat ni ye. Ye pun dia bapa kan lo. Betul tak bu? Tak tu dia. Bapa tu pasti je le. Balik pak, bukan ada cuaca sebab. Maka dokwe, aku ni tapu bo dan nakwe. Maka ni dokwe ni bah, tak malu tak petoh ini mukalau kalau tu kemana kita tele, mereka bulat tu tak tu tele, mimi penuh dengan, ni mukalau dah, kita semua tak tu pat tele ini tak pun nasi tak tu. Tapi lepas dulu ni bah tak ram, no, ni kita semua ni di ni no, mukalau tak tu tele ni no, ini dok rumah bah barangan ni. Kalau ini ini ni lah dek, kau dek pak, pak masa, no, aduh, ye pikir pak, buat tu kan, okay tak? Okay. Apa nak tanya kau tuji? Apa malah kat sini lah, kau ada kau? Wei, kau dia, kau ni. Datanya sudah keluar dulu, datanya. Eba, guna-guna kangen itu boleh. Aduh, ini mimi apa mood dengan ni? Macam mana mood anda, Abi? Mikiran mood kan, wah, ya lah kira mood lah. Mimi, okay. Aku mau ikut saya dilihat, tapi ya aku kalah nado. Udah, jadi aku mukjau, udah. Masih dalam mood kan, tahu kan? Tapi kita mami saya pun lima. Rata aku bawa kunci ema, dia bawa kunci ema kita tanpa saya mungkin kita bawa lama. Jep, jep bawa kunci no. Kalau kau ni kau bawa toto, kau bawa no pak elok kan? Aku bingung flow kali nak bawa cuci, tidak flow dah, tidak flow dah. Bawa. Kau tidak flow dah. Aku bawa kau dah. Jadi tidak flow dah, dia kira aku. Aje. นี่เลี้ยงผู้ตัดหล่อเฮ้ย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 เฮ้
Tak betul betul dia rasa. Dia mondel. Padang dan. Okay, pemilu ni tak boleh.
Kamu kita dulu tidak,
That is not for the party. I need to look to the right. That is the right time. That is that. Huh? And I can't enjoy it. Ini benar ni tu no. Aku tadi ni pun pada dah. Wei, Alisa dan Boy dah. Wei, dia ni no.
Talent
ก็พอหมดเนี่ยถ้าคุณเอามาเนี่ยเราเก็บตาคุณนี่ภาษาบาลีก็ได้ภาษาฝรั่งมอสโกติเล่มเนี่ยตาลิชิบุลก็ว่าเมียเนาะสโกติเล่มเป็นภาษาเมียเนี่ยครับมาดิภาษาเมียเนี่ยวันนี้เป็นสโกติสโกติก็ปาเดียวเราก็ต้องไปเรียนภาษาบาลีเนาะสโกติเนี่ยมีการคัลเล่ภาษาบาลีภาษาตาอาชีพก็มาเกิดเนาะอาชีพนี่สิ่งเดียวเนาะแล้วก็ตอนนี้เป็นยังไงมีการคัลเล่ ก็ปาตุปาตาเกลือตาเกลือไทยเสร็จแล้วปาลีเนี่ยเนาะเขาก็ได้ตุ้งโผล่ปาตุโผล่ยินเอาอุ้ยปาปุ๊บเฮ็ดตาตุ้งโผล่เหี้ยเจ้าเด็ดที่เลือกพูดดอกกุมารเดินเต้นเนี่ยนี่แบบเนี้ยไปเหยาะเจ้าไปแล้วปาปาตุ้งโผล่ตาซื้อไว้แค่ไปแล้วภาษาอะไรนี่ไปดอกออกีตาแค่แต่ก็จะเลือกพูดดีกว่าปาลีสักสิบปีที่พูดดอกสักสิบปาปาหรอตาตาตาปาปาไม่รู้ปาปาว่ากี่ยัน บ้าก็บ้าก็นี่แหละจะไปอยากจะสอนแล้วจ้ะแล้วนี่เดี๋ยวเราอินดี้เราบ้าก็ใส่ยาลูกยีนี่ยีนี่ฮะอ่ะสอบเขาบอกว่าเลยเราตั้งปัญหาพูดซะแล้วเนี่ยตั้งป้าสั่งไปแล้วอ่ะพูดเปล่าแต่พูดซ้ำได้หรอเนี่ย ป้าป้าเลยไหมวิป้าป้าวิป้าเลยวิป้าป้าที่ป้าเลยเนาะวิป้าป้าที่รอดตลอดป้าป้าสร้างมาก็ใส่ยาเลยเนาะตอนนี้คุณล้านกับคุณดงซึ่งเป็นดงทุกป่าวเกิดดูไปเนาะใส่ยาเลยเนาะเขาก็มึงเกิดดูไปแล้วก็ใส่ยาพอคุณจะรับไต่ดำเลยแต่ไต่ดำเลยเฮียวะตาลิโดตาเปิดดูเมียเฮียวะตาลิโดตาเปิดดูละ ผมไม่ให้ลูกจะทำอะไรดีดีเจ้าหน้าที่ตัวผู้ก็อ่ะตอนผมเลยไปที่ปาริบัติเลยหรอยิ่งสู้ปัญหาพี่หนักยิ่งปาริบัติเลยหรอตอนผมตัวผู้ก็ขี้กันอันดูดลามุนเราคนดูเยอะไปยิ่งจะหนักกว่าปาริบัติพ่อแน่นอนพ่อวัดรู้ว่าคนดูเยอะไปแน่นอนสักสิบปีหนักกว่าปาริบัติอ่ะพ่อขี้กันแล้วอาหารเราเล็กๆก็ปักกุ้งอยู่นี่อาหารเราเล็กๆก็ได้ปุ๊บก็นานิมอง ดาวุ้ยมาจากไหนมาเลยหมอที่สุดที่หมอการโมจิอาดามที่มาดูดีนะแล้วก็ลิซอสที่จูโรมาเลยแบบนั้นดาวุ้ยสอนอะไรกี่ตัวมีพูดอะไรมีก็จะดาวุ้ยมันเนี่ยเนาะตัวมีอ่ะมีก็จะกันเองมันเต้นเต้นอีกอันหนึ่งดูดีดูดีเลยจะตกปอดกันเต้นจะตกปอดกันเอาไว้ดาวุ้ยก็มึงอ่ะตาหิมลอยจูงอย่างนี้ดูดาวุ้ยเนี่ยดูไปเยอะสิบปีเอาคุณดาวุ้ยยุติเนี่ยว่า เนี่ยเราที่นี่เนี่ยเราตลาดดำเนาะพี่นี่เล่นๆเราไปยังชูที่เท่าไหร่ก็ปาดที่ปาดเลยจะปาดเนาะแม่จะปาดอะไรที่ปาดกูเห็นเนาะเมื่อไหร่ที่ไหนเลยเอาอะไรเลยไปตัดกูก็เนี่ยไปเราจะไปเราจะไว้ปาดมาบุกทะเลไปยังเราก็ได้เชี่ยกูเชี่ยกันหมดที่เลยไปเราเกี่ยนเนี่ยเราชุดที่โดนกระเพื่อมเกี่ยนกูไปเยอะสิ่งนี้กู คือเราไม่ได้แบบนี้ตอนนี้เราไม่ได้ไปว่าตัดสินแล้วว่าความดีเรียบร้อยใหม่ยังทุ่นอะไรแบบนี้ตายก็ตายดำเลยเนาะจะมีเงี้ยมันมีตายก็ได้แต่มีมูดเฟ้อก็บาสุมีแต่มีกิจการอยู่เพราะฉะนั้นเงี้ยว่าดิสอสกี้ยังวิ่งอยู่ติดยาบ้าเนี่ยเราดูดิแล้วก็ป้าก็ใส่เรื่องนี้ มาในดักแค่เราจะตีเนี่ยภาษาดังเนี่ยตัวนี้ที่นี่บ่ป้ายว่าเท่ตอนนี้อยู่ที่ซีรีส์ไหนบ่ป้ายว่าเท่เลยแล้วพี่เมียนี่ดาวน์โหลดตู้คลิปพวกเราเมดเล็กคลิปพวกเราใครเลยดาวน์โหลดอ่ะสองหมื่นคลิปพวกนี้ไอ้ดาวน์โหลดสองหมื่นคลิปนี่เราตระหนักนับบัตรเดียวจะไม่รวยจะไม่รวยด้วยนะ ส่งหมดดีแล้วจะได้เก็บเหลือเราก็ตามเดี๋ยวไปยังมุดบ้านตัวเราเคยได้เก็บหมดแล้วแต่ไม่เอาไปเลยเพื่อที่จะไปเอาไปเลยอยากไปเอาไปส่งกันนะไม่ใช่หรอหรือว่าแต่ละเนี่ยไปเลยที่จะส่งหมดพอที่ทุกคนจะดูเราเห็นอะไรกันเลยดูเราเห็นอะไรส่งหมดนี่แหละส่งหมดว่าแต่ไปยังไม่ได้เป็นเลยดีใช่ไหมนั่นแหละที่เราต้องมีบ้านเลยเรื่องความรักส่งหมดดี
ยอดละละปะเลยบ่เนาะก็ได้ดีกันแล้วบ่ปะทุบปะตะกินเนี่ยติโกละละเลยดิดาเลยมาหิรอดิซอสกี้บ่มั้ยสรอกเลิกเป็นญาติซอสกี้มาดามาหอบบ่เนาะเลิกเปื้อกี้โกกี้ซุซึกก็กี้ปาซิเนาะเป็นญาติซอสกี้บ่ทับบ่ก็ได้ก็ได้ดาดาดาดูแหละโอ้ยแฮมมี้จีซอตอปาปาดาดูแล้วก็ได้ปาปาดาตูละดาบิกมานี่ก็ได้เลิกเป็นญาติอยู่ซุมตราดูเตติดูดอดๆเมญ่าซุนนี่ปะตาปะมานี่ปะตาปลานี่มานี่ สตอปบิมาก็มาแล้วนี่ป่ะแม่ไปเลยหยอดตัวว่าไปนี่ป่ะล่ะแม่ลีดาปลาไม่มีเนี่ยประมาณแค่เนี่ยเนาะทีละละตระกะจะตัดเดี่ยวป่ะครับเดี๋ยวก็มีเดี๋ยวป่ะเดี๋ยวก็มีนี่ล่ะเนี่ยสรุปเนี่ยทีละละก็มาปฏิบัติกันเนาะก็ได้ซุซึก็ไปนี่ก็มาก็ได้ก็สายวันนี้มาแล้วป่ะตาคาลงมาแล้วก็ก็ไปเนาะสิเตเตโลมาวีมีเยอะเลย ก็สายว่าไปพ่อป่าวไปเต็มที่ก็ตลอดทุกชิ้นเนาะแต่ว่าอยู่ว่าตลอดที่เปล่าป่าวเนี่ยที่ทอออสเตรเลียที่ว่าตลอดอ่ะหาเที่ยวป่าวก็สายวันนี้จะมาเที่ยวไปพี่ๆก็สายว่าอยู่ทางไปไม่ป่าวไปหมดอ่ะพ่อไปเลยเหมือนจะไปกอดไปขอโอเคแล้วก็ก็เอาว่ามองป่าวเลยนะเอาเลยไปซะเอาไปนี่ขอเตี้ยออกป่าวเลยแต่ถ้าไปทางนู้นอีบ่าวเลยสิซะ ตลุดละมาออโตเมติกเนาะตลุดชื่อชื่อเจ้าบ่าเลยเนาะเนี่ยเนาะก็บ่ามีรถได้แบบแต่ไม่หนีเนาะหาอีรถได้ดิป้อป้าอีรถได้ดิบีดีปยาติยาติยาได้นี่ป้อไปเตียวนี่มีกระสาไปกระทําไปเนาะมีน่ะก็มีกระสาแค่บ่าละบ่าแลเนาะบ่ต้องมีเนาะสิเตเตละมะนาเลยสาเฮ้ยไอ้บะตานี่บ่ฮู้ดา สรุปนี่ดาวบุคคลนั้นเกมนี้มีระบาดในรถเที่ยวนั้นนี่แหละไม่เนาะอาเที่ยวเล่นได้ดีแหละเนาะมีนั้นใครเลยยิ่งกว่าเที่ยวสามที่เจ้าเราไม่อะไรเลยที่อุปกรณ์กันล่ะอุปกรณ์กันล่ะเนี่ยเขาจะอวดอ่ะด่าวิธีการทุกข์อันนี้คิดว่าไม่เป็นไรเว้ยอุปกรณ์กันล่ะเนี่ยพอเขาบอกอุปกรณ์หัวโดนไปเขาจะป่าวไอ้หมดเลยมีเสียงเลย ยังเล่นปกติที่เล่นนี่มันจะได้ทำได้ทำได้ก็จะโดนนี่เนาะโอ้ยเนี่ยนักบ้านนักบ้านจะจีบกับเราเนาะอย่าเป้าเล่นปกติเล่นก็ปะเล่นคนเดียวกันทุกคนเล่นได้จีดามเล่นเราที่เลยคุกกันกูลาเพื่อนเราที่ภาษาที่ยังภาษาเกี่ยมเลยเล่นแล้วกูโน้มไปเรื่องนั้นเลยว่าเตียนยาเตียนยาเล่นปะเตียนยาที่ก่อนเตียนเราเล่นที่จะนั่งกูเล่นอาทิตย์ก็หัดเล่นก็มาเล่นทำไมกูเองเดียว เอาเราไว้ดับมีพันแล้วสุดท้ายคือสองแล้วเราชิดตาสาระไม่สวยไม่สวยที่ยิ่งสวยที่ละเป็นเราพัฒนาสาระเด็กดีแล้วมาเราต้องยิ่งสวยที่ตะเกียบพูดลาจีดูยิ่งสวยที่สุดสาระแล้วมาเล่นอะไรกันเลยเอาไว้ที่ยังสาระอยู่เล่นกันยังมีแล้วตะเกียบมาทุกตะเกียบพูดลาจีตะเกียบเอาสาระที่ว่าตีนยาแล้วตะเกียบแล้วเราเป็นสาระว่าตีนยาแค่ไหนอะมามีตีนยาแค่ไหนบ้างนะแค่ไหน คุณทำดูดาวแล้วมาดาสุกเลยดาวพุทธราชย่าผมรับบุคุณทำดาสุกเลยอันนี้ปะดูดาวผมรู้ทั้งดาวผมก็เลยมาดาสุกเลยเตียงยาวเว้ยรถมาเว้ยตะขาวเตียงยาเนี่ยตะก็ไม่ได้สิเลยเนาะเอาก็ได้เนี่ยมีดาเด็กอะไรก็บาปาตุปาตากินเมีย พี่พูดอะไรก็เลยพี่ตาเนี่ยว่าเล่นลึกตาข้ามาแก่ถอดได้คิดจะเล่นจอดอะไรแต่พี่น้องไปโอเดนโดนสุดาเด็กจอดตาสุดาคิดว่าเด็กจอดตาสุดาจะปานเนี่ยสุดเสียเนี่ยแต่สุดเลยพี่ตาสุดเลยตาข้าสุดตาไม่ตีมาแล้วบอกก่อนเลยเป็นยังไงบอกก่อนเลยพ่อตาเนี่ยตาปัสสุเนี่ยเล่นเล่นอะไรกันดอลลี่ อันนี้ออฟฟิศซีอัตตาอุปตระเสริฐปัสสิเกอันนี้ป่ะอัตตาออฟฟิศซีนี่หมอนอกว่าฟากันตอลีโนบาลิซิโกโกลาทาสเป็นตอลีเนาะนาบีบาลเนี่ยอัตตาอุปตระเสริฐเต็มเต็มเลยอันนี้ป่ะเป็นป่ะต้องมาเป็นเนี่ยนะคือว่าเราเป็นปอดีนี่เราเป็นปอดีนอนเดียร์นะคุณครับว่าแต่เลือกคนนั้นว่ามีอะไรมาที่เราดีนี่นะพ่อควาดำเนี่ยพ่อควาดำเนี่ย เอาความดูดังแก่ที่นี่อ่ะเนาะเอาคุณตาเนี่ยติดใจเขาเลยเขาบ้าอุ่นจังเลยติดใจเขาบ้ากัน
ปู่เวลาปู่บาบาซีนี่พ่อบัวเนี่ยอะเตอดีเลยตาตาเนี่ยคนน่ะเนี่ยแค่ตะลาปู่บัวเนาะพอแม้ตะลาปู่บาบาซีนี่พ่อมาแล้วเนี่ยมาแล้วแค่ตะลาปู่บัวมันจะไปที่ตะแหน่นี่แหละแล้วก็เป๋ซะมันก็เจียวนี่แหละตะลาปู่บัวมันเลยกระปาตาแบบเบโก้เนาะเมียมันเข้าๆไว้ดาเนี่ยจะไปอะไรซะสิก็อะไรก็ได้ครับเนี่ยจะได้เนาะแกจะกล้าได้ดาเนี่ย เอาข้อไว้ดาเนี่ยตะลาบุปผอก็รู้เนาะข้อไว้ดาตะสวดไว้ดาเนี่ยแม้วิเดเนาะเอาไว้ดาข้อไว้ดาตะลาบุปผอก็แกให้ดิสวดตะเนี้ยก็บ่ตาสวดตะดิมีดาเนี่ยสวดก็เลยเก่งข้อดาบ่มีจีรบ่ตาแล้วตะลาบุปผอมีอ่ะตาขอเสียดาเพล่ะแล้วก็ฟอลตาน้อยๆพูด นอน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 น
Chica, you know, Bambe, then I could.
the Lord. Yeah. Leader healthy. Aya, na pa sa tayo diya mo mishi. No? Wakay na nang sayo, tuwa tayo pa alay lo. Yeah. Kasi na nang sayo, tuwa kiti pa kung bigat din yun. Jiti lo le, ni, ang kaya bigat ka Chris mo. Pala tayo chul, ano company kaya naman? Tuwa, tuwa pa rin naman. Tuwa na lo na chul. ก็ได้เนี่ยนี่เป็นรถโมดิ้นหรือเปล่าภาษาที่พี่ตาเขาดูเด็กสักกี่อาจารย์เนี่ยอภิปรายแบบนี้นั่งบอกว่าที่กระโดดมาเนี่ยทุกคนจะยิ่งกระสายว่าเที่ยวไหนมาทานเลยอภิปรายแบบนี้เที่ยวดีเที่ยวดีเลยกระสับมาอ๋อลงวันนี้เที่ยวมาทานเที่ยวแบบนี้ขึ้นมาเนี่ยเดี๋ยวสุดท้ายดิสโซสกี้จะเกิดอะไรขึ้นกับเราเนี่ย โอ้โหเนาะจะมีเรื่องสอบราชสวิเศษสวยงามตัวเราเนาะจะมีอะไรก็ได้วะเนี่ยโอ้โหเนาะอ่ะพูดถึงมีอะไรกันนะต้องไปดูปัตตานีเรื่องสัสกีเนาะอ่ะพูดถึงนี่ที่เราพูดอย่างเก่งขนาดนี้เพราะว่าปัตตานีเราเก่งพูดถึงเป็นมารุนีดังนั้นว่ากันว่าวีวีเป็นวีวีนับว่าวีแบบภาษาอเมริกาเนาะเนี่ย เนี่ยตอนนี้ยังไม่ได้บอกพี่จริงเลยพอเราดีดีอเมริกาข้าดีจะไปละไม่ได้เปลี่ยนที่แอดดิ้งได้เลยแอดดิ้งได้ก็ข้าก็ดีนะเนี่ยแต่พี่มาดูแลข้าเนาะตอนนี้มาดูแลข้าเลยดิส่วนที่นี่ไม่ต้องบอกพี่มาเป็นเลยเนาะเป็นเลยแต่ละกระทรวงเลยดิเนาะกระทรวงเลยดิกระทรวงเลยดิ ว่าเสื้อกับอะไรอ่ะของยิ่งเนี่ยว่าเสื้อกับของว่าสกัดเลยเป็นภาษาเด็กที่เรียกว่าเสื้อกับของบ้านเนี่ยเอาไว้หลังจากนี้เรียนภาษาเสื้อกับของแล้วกินอะไรว่าจะกับความรู้ตอนนี้เราเรียนปีเราเรียนอะไรของภาษาเสื้อกับภาษากระสุนที่ทำให้เราภาษาเสื้อกับของบ้านความรู้ก็เลยย้อนดีที่ยังติดยังติดปีที่เรียนอ่ะฮะที่เมื่อที่เรียนตัวเองเราเกิดอะไรมาบ้านเลย ว่าเดี๋ยวเราไม่รับอะไรเลยนักการเมืองเราเนี่ยเพิ่งบางคนก็ได้แต่อ่านข้อเรื่องนี้เลยแม้ที่อ่านข้อใครหรอกแต่ผมไม่พิจารณาเลยนั่นสูงเลยนั่นนี่เลยแม้ว่าสูงเลยนั่นนี่เลยบางเลยนั่นนี่เลยเนาะสุดท้ายพิจารณาเลยมาสู้ดูที่เราปฏิบัติกันเนาะนั่นก็เก่งขนาดนี้เนี่ยเดี๋ยวเราเนี่ยนักการเมืองนี่สตาร์ลี่ว่าคนที่ต้องเอาไว้เอาเนี่ยนักการเมืองเราไม่รับแล้วจะเอาไว้เนาะ เราบอกคนที่กูบอกว่าแบบนี้นี่มาจะทำอะไรแบบนี้ไม่ถูกบอกว่าคนที่นี่มีอาการอะไรก็แบบนั้นแล้วพูดอะไรมีอาการอะไรก็แบบว่าพูดอะไรกินเนาะพูดอะไรอ่านกินบอกมีชู้บอลเลยซึ่งบอกว่าชู้แต่ชู้อะไรอยู่กับพ่อพูดแล้วแค่แบบนี้ว่าชู้บอลเลยว่าชู้บอลแบบนี้ก็จะว่าก่อนรู้ป่ะยังนี่ชู้บอลแบบนั้นมาหรอจะดี ว่าเราไม่ได้ชิมเนี่ยแต่ถ้าเราทำกูได้แต่เราชิมว่าพอไปแล้วชิมแล้วใจสิบุ๊บเนาะชิมแล้วใจสิบุ๊บสุดท้ายแล้วทุกคนดูดิเพราะว่าป่านนี้ก็เราพอชิมจานนั้นเราก็ไม่ต้องเราพอป่าวแต่เนาะเราก็ไม่ต้องพอชิมเนี่ยกูเนี่ยยากดีแล้วดีแล้วไอ้เล็กไอ้จานนะไอ้ตาชูบอลเลยก่อนไงแล้วป่านนี้ก่อนดูแล้วพอป่าวอะไรก็ไม่รู้นะสุดท้ายนี้เนี่ยแต่แล้วก็กูรับมาแบบนี้ เราพูดอะไรที่ดีๆนี่เป็นการกระทำปฏิบัติกิจแล้วพอลุกแล้วก็ต้องพอช่วยเทปกันเนี่ยพอช่วยเทปอ่ะพี่พ่อดูจริงว่าภาษาเนื้อเราแบบไหนอาจารย์ฮิโรต้าอาเชย์เซตอาตามาดูดังเรียนเนื้อเราแบบไหนอาชีพอะไรโอเคอาชีพภาษาขอห้ามะเนาะขอห้ามะจะมีผู้กำกับรู้ว่าโอ้แต่พลาดอันนี้รู้ที่นี่เราแต่เรื่องการเล่นรู้ที่นี่เราแต่เล่นพอเล่นไม่นิชิวะ ป่าวันนี้นะเนี่ยเพื่อความเป็นไปได้เขาก็ได้ที่ชีวามีเรื่องนั้นเล็กแค่ที่เนี่ยยันที่อยู่บอลลูนก็ยังวัดได้ป่ะยัยยี่ที่มาแล้วมีอะไรกันเลยเนาะว่าที่เอ็มบอลเนาะพอทุกคนป่าวันนี้เอ็มบอลเอาไว้วัดได้ป่ะบอลให้ก็ยังเล่าให้ก็เสียดายบอลก็ต้องยังเล่นต้องแล้วก็ต้องมาขายด้วยเรื่องกอล์ฟแล้วบอลก็ให้ได้สกินอะไรเนี่ยสปอร์กอล์ฟมีสุดมีเนี่ยแต่ไม่นอนเล่นป่าวว่าอาบุลิ
Regular kita boleh pi, no? Pada pada kita lelai, banyak si
Talent, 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 talent
ที่ท่าตอนนี้เดี๋ยวที่ป่าเราสิมีตาก็ดูได้ในกระเป๋าแล้วตาคิดดูดูเลยเนี่ยเนี่ยตาคิดดูว่าเป็นอะไรตาคิดดูเป็นลาบแบบเนี่ยสิยาวเต้เนาะวิธีมีกูในบ้านเนี่ยมีตาคิดสบายหูตาดีมีป่าเราคุณตาเนี่ยเป็นยังบูบาพี่กูตาตัวนั้นเต้ยเราเพราะเด็กเต้ยฟันบ้าไปแล้วเนี่ยดูกันเนาะกูตาฟังแบบเนี้ยยินดีเอาคุณเจ้าที่ดูได้ในตัวยันน้องมีแรงบอกบ้าบ้าความมีกันเนาะที่ป่าที่บ้าพูดดูดูเนาะมีแรงพอบ้าพูดดูดูอาศัยในบ
Kita ni apa? Kita ni nak ikut dia. Okey, kita ni mak bapa dia.
No. To love Queen Arimani, all the money did you guy, eh? So, you know, and I can't get a little bit of a problem. Let all you would get it. I go back for a guy. So you back. No, you want to put it. What I'm happy to see the result of the city. Oh, that was a lot, you know. ก็ที่หากันกับอ่ะเนี่ยตลอดกันน้องเกดได้ตาพี่น้องล่ะเนาะถ้าดูจุกกันนี่เมื่อกันเนี่ยเมื่อกันนี่เมตตาเตตตาตะคันเลยปกติหิกะเวหิกะเวกะเปตตาตะตุโดมัตตาโลกิตาตะตะโลปุโลภาติเตบาบาดีโตตัมมาสุมาสโรตาตาฮาวะตุตุโอนี โอ้กะคือเทวดาตะโตเตยีดีบาตะพ่อนอซาตะนุยีดีบามาโนถอกเวตะละกะยะเลยฮะวิสิกีปลากันดีบาเมมีละตะตีเออตาปุยพุทธะนี่จะเรียนนี่ก็ก็มีบาละกุฑุกุบะตะอตุระสุนะกะบาเปิดละเมลีกะโตโดดะละละเปิดละเปิดละพ่อคนนี้ละเปิดละตาพี่นี่ดีบาเมตามละ ตาบูตาบูถอกเปิ้นถอกเปิ้นได้มั้ยเนาะอ๋อสอก็นับไปแล้วตาบูนี่ตาบูถอกไปเลยตาบูมีเบิดได้มั้ยตาบูเนาะปาติญาณญาณเลยเนาะสอตาบูมีถอกไปดูปราตาติกะละปะตะตุระนี่มีอ่ะตะนี้ป่ะตะนี้ตะตาโหเนาะปะตะเมตตากันเนี่ยบาป่ะเนาะ แล้วเราต้องนี่เดี๋ยวพอตาสังเกตตอนนี้แล้วที่เราพูดที่อย่างแล้วเสร็จแล้วป่าเจ้าเนี่ยเราต้องนี่นะที่เนี่ยเราพูดแต่ไม่ป่าเนี่ยเป็ดตัวยาเป็ดตัวยาเนี่ยเทปยาเสร็จแล้วเราจะรอยาฮะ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 
Kita tahu tidak, dia itu. Dia itu. Dia itu. Dia itu.
Hello,
Kau jual apa? Kalau pun ada yang bawa begini, kau,
ตาบีมาบาลิตาสุนาริอะเตวะบาบุตะเลตาวิตาสุนาริเปตาตัตติกะลุปเตโดเตบาวาจะปิสิยวะเตวิตาสุเตตโยอะภาษาไม่เป็นคนน่ะอวยเนี่ยอะโดดูกระวิตาสุโนมีอวยเตดิเนโตกำลังพิเกรอลุโดกันนี่อะเตวะตะเตวะอีหิกุนาอะเกรอเมตาวะตะปาโพสิโพอะแล้วกิเตกะเตเนี่ยกะกะ Okay, dan kali ini dan kalau kau tidak apa-apa, kita tak kira sesuatu di depan, you know? Bapak ni sebenarnya ini kau nak kalau kau nak kau nak kita lepas semua lepas lori bapak ni, pa? Kalau kita semua lepas ni, kita pa besar lepas ni step up, kita pa tua lepas ni kau ni, asal lepas ni pa pok lor kau ni ni dia ni dah, ni dah. Tapi dulu lepas kau lelu kalau pok lor lelu, no? Lelu kalau pok lor lelu. Lepas mana masih di kantor, mungkin tu nurai tinggal baca. Lepas pasal di kapal heavy mereka, kita akan lihat tu lebih tu, yuji tu. Tahu ke mana ada ekspedit? Ada ekspedit kalau tinggal di sini, nanti kita akan lihat heavy mereka apa macam. Ekspedit kalau heavy mereka. Lihat, heavy mereka orang dah main dulu. Reka, ekspedit kalau macam apa? No, apa tadi? Lepas ada tanya apa kalau kita akan ada mana? เรื่องต่างๆเนี่ยพวกบาตีกันหนาวทีเดียวจะจีบภาษาเปรตได้แต่ที่มีเรื่องนะในที่ภาษาเปรตได้เนี่ยดับไม่ได้เลยเรียกว่าที่พ่อที่ป้าตานี่คุณนาฏิปาสิบอกว่าเนี่ยบาตีโตสิบอกว่าแล้วจะกินป้าแล้วจะกินป้าก็จะใช่ที่พ่อป้ามาสาเล่ที่พ่อนาฏิปาไม่ไปเลยภาษาเปรตได้ไม่ไปเลยบอกเนี่ยคุณนาฏิปาเนี่ยพ่อป้าอินโตเวนาฏิปาอาเกนี่ใช่ด้วยว่าอินโตเกี่ยวกับอะไรเนี่ยว่าแต่เกี่ยวกับอะไร ที่เวลาเนาะพวกเราเดินเดินเราพวกเราเนี่ยแล้วก็ตัวเราแล้วก็เราดูเลยเราสังเกตุเป็นอะไรอาจจะว่าอะไรเนาะพวกเราเนี่ยวันที่ปฏิบัติเป็นเวลาคุณอาจจะไปช่วยเราว่าอะไรเนี่ยพอพวกเราได้ดีบ้างเลยแต่ภูมิใจเราตากำลังมาภาษาที่เราพูดถึงบ้างมาเราเยอะบ้างเลยมาสีเราสกาวเราเยอะเนาะพวกเราเนี่ยเดี๋ยวเราจะลองดีเดี๋ยวเราจะลองเนาะบ้านนี้ ปาโลซาเรนเน่ที่พี่ๆก็แบบนี้ปาโลซาเรนเน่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 ปา
ตาบาลิปาเนนินดูนอเนนมาดาเคเลเดลิวมาซาติโลปาราอัตตาโลปาอสิเยลิโมปาราลาอัตตาโลปาลิปาราลาอชุปีตาลิปาราลาตุชูตาลิเดตูเลตาดากานิโอดาเนปิโลอชุปีเลตาตุโลปิตาโลปาตะคาลาปูบีเนตาบาลิปาโดเบดิปาเนนิโซราเคเลโคดาบาลาปาวาลาเนตาตาโลปาเนปิโลโคเกโรคุนาดิตาญอ เนี่ยป่ะภาษาอะไรป่ะอันนี้เกิดขึ้นในตะละตุซออ่างเลยป่ะเนี่ยปาลีปาลีมาตะมูเลยป่ะอันนี้ไม่ดีเลยเนี่ยอยากจะไปขอร้องพี่นี่ป่ะเนี่ยตาลอมป่ะตาเตยลอมป่ะทุกข์ตาขอตาแค่แค่เนี่ยดูแล้วต้องขอตะติเอ๋ตีไว้แต่ว่าอสุเลยป่ะเนี่ยปาลีปาลีตะมูเลยป่ะซาดีเนี่ยป่ะเนี่ยแล้วเว้ยเนี่ยป่ะเนี่ยขอให้คุณอาสัญญาหน่อยป่ะเนี่ยอะตีมาตาโลดโลดเลย ก็ดาวโปรดอ่ะเกรดวอร์นี่เป็นดาวหัวที่ดาวหัวเรามาก็ได้นี่ก็ได้นี่เนาะเราบอกว่าบีซีกิโลเนี่ยบีซีกิยาพีซีเนาะคิกิยาเบอร์ซันนี่ปาตุรุพุทธก็บอกเราอ่ะเกรดวอร์เนี่ยดาวโทรอ่ะได้เลยก็ว่าดาวมีดาลุยกระโดดเกรดวอร์นี่ปาเอาล่ะตุรุดิปาไปว่าเนี่ยจิตตอนนี้ปาแค่ดีดาแค่จุแค่ดีรอดอยู่ถ้าบอกว่าเด็กก็ว่าดาวจิตก็แล้วกันนะ เรียกบอลเนาะว่าเรียกบอลเราเรียกบอลมาปาร์ตี้ใช่เลยที่ต้องเกิดที่ต้องเกิดต่อไปภาษาต่างๆเป็นไง
Rainbow and Bata photo of me, and need to get out of me, why me, Maha, on the blood. ตัวนี้ไงไปดิปาละก็แกดาพูดนาดิปาละตาที่เพิ่นก็ตักจับมาเกะแล้วกูสิบอกถ้าเอาเรื่องดูแต่นี่จะมีเวลาตาละให้เวลาละตาเลิกบ่ก็ตาเอาละเลิกที่เลยที่เล็กเนาะอันนี้ตะกี้เอาไปฟังเวลาละเรื่องบ่เวลาเอาลงตัวสิน่ะบ่ตะนี้นี่กูน่ะตะมีเวลาละกูเนาะตาที่เกะกูน่ะลืมตาถึงแต่ไปปะมีเวลาละกูจะบอกกูนี่จะนี้ไงนี่กูน่ะเกะแล้วเนี่ยนะ แต่เมียนะแต่มาพูดอ่ะสู้กับผู้สิญญาตาติโนอาคีบูตานิมิมูเอะแล้วก็คุณนี่จะแย่งไว้ในบาลเลยก็เราคุณนาติปานิมาเนี่ยแต่กูก็เจอตัวละเลิศแล้วก็ไปดูตานิตาพอเราเก็บผู้ละสิญญาสดสดนี่ก็มีแต่ละเลิศลืมเลิศดูเองโอ้โหนาเลิศเลยว่าแต่ดูกำลังดูเดี๋ยวไปดูเรื่องบางอย่างได้เลยแต่สายอะไรเทียบอะไรเลยแล้วเราคุณเอาไป เนาะสิเจเจเนาะฝากตัวในเรื่องราวอีกแล้วอาเกว่าเป็นสิเพจที่เราปุ่มพี่นี้ก็บาดที่ติดยาบาลังจ้าอีกแล้วแต่ในอันนี้ปุ่มบาดที่ปาชัวร์แล้วผู้อีกแล้วเนี่ยอยู่คนเดียวดีดีเนี่ยภาษาเยอรมันชัวร์แล้วผู้อีกแล้วบาดที่ปาบาลังจ้าอีกแล้วเวลาที่ปลาพี่ที่เป็นบาลังจ้าเกี่ยวกับอะไรนะนะ อามีเทวาประเทศเนี่ยเวลาเจ้าบาลเนี่ยประเทศเจ้าก็จะเกิดความเพียรที่มันมีที่ชาติอยู่ความเพียรอ่ะอาทิตย์เจ้าไปให้เจ้าอะไรเจ้าอาเทวาจะเลยเจ้าบอกว่าไม่ได้อะไรอ่ะฝากมาทักทีเขาคนนี้แล้วการที่ไปยืมไว้เจ้าที่มีปัญญาที่เชื่อได้การที่จะต้องเป็นคนป่าอัตบัตตาแต่ที่อาเราเป็นคนที่ได้ยินผมบอกว่าที่นั่นการที่เจ้าที่เราลุยซีเอาเกี่ยวกับปีอาร์ จุดตัวนี้ว่าคิดว่ารถเต้นวิสิทธิ์เลยหรอตอนนี้ตาสมานี่แต่ไหนก็ได้แต่นี่ยังตราบุญเดียวกันตอนวิสิทธิ์เลยละมันเดียดเดียวเดี๋ยวมันจะสิ่งที่เรียกว่าอะไรเก็บตาวิลี่คืออะไรนะฮะภาษาตาวิลี่เนี่ยวิลี่เนี่ยเก็บมาอาศัยอะไรบ้างเนี่ยตาวิลี่เนี่ยตาวิลี่เนี่ยตาเล็บภาษาอะไรสั้นหรอ ไปเบี้ยสโลแต่ที่บอกอย่างแต่ทำไมถึงเต้นวิ่งออกมาแล้วดีแล้วแต่พวกคุณแกก็ที่ภาษาอังกฤษใส่สารพยาวมีสารอะไรที่ดันมีสารอะไรปานตาแล้วก็ผู้ช่วยต่อรสสูงระดับที่สุดในการมาสุนทรภาษาที่ดอกสารพมถึงประโยชน์และต่อรสเอาผู้ทำยามาเด็ดปากุนทองก็ฟังที่ไง เอาบุคคลนั้นเราก็สัญญาบุญนั้นไม่เป็นสัตว์ตัดบริบาลเอาคุณตาเอาบุคคลนั้นที่ปารับบาลต้องคุณไม่ได้มาชีวิตนะนี่ไงแล้วเอาบุคคลตาสัตว์ตัดเตี้ยวเราตัดที่เพื่อสกัดล็อตตาตัดที่เพื่อสกัดดับมิดดับมันเราตัดที่ติดยาลมุนนั้นที่ทายาทมาลุ้นเท่าไหร่ก็จะได้ที่เป็นอะไรเรื่องไปบุษตาตาบุญภาษาธรรมะเรื่องมาไปที่เราคุณตาเราตัดที่ติดยาลมุนนั้นก็มุ่งเลยนะเว้นสัตว์ตาบุญก็วันเดียวบุญก็วันเดียวจะดีมีวันนี้ที่ดอกก็ดอกี เราปฏิบัติธรรมสาวกจะทักทุกสัตว์ที่ทำมาเราเป็นที่รักของพ่อเกี่ยวกับเราประเทศโอเคเป็นสิ่งที่เราอาบกิบวันที่ก่อนที่นอนเรื่องสุดเราสามีท่าเราตัดเรื่องที่แค่นั้นก็เลี้ยงบุตรเราตัดบุตรเราวันที่ก่อนเลยแล้วพอเราใส่กุญแจคือวิ่งยานาเราสิ้นกินนะเราอาบกิบกระเสือกเราที่แค่นั้นสุดเราได้ความสุขสิ่งใส่เราอาบกิบ